ఆకుపచ్చ గొర్రె ఇక్కడ ఉంది. బులుగు గొర్రె ఇక్కడ ఉంది. ఎరుపు గొర్రె ఇక్కడ ఉంది. ఇక్కడ గొర్రె స్నానం చేస్తుంది. ఇక్కడ గొర్రె పరుపు మీద ఉంది. ఆకుపచ్చ గొర్రె ఎక్కడ ఉంది? ఇక్కడ గొర్రె సన్నగా ఉంది. ఇది లావుగా ఉంది. ఇక్కడ గొర్రె ఊయల ఊగుతుంది. ఇక్కడ గొర్రె జారుతుంది. ఆకుపచ్చ గొర్రె ఎక్కడ ఉంది? ఇక్కడ గొర్రె పైన ఉంది. ఇక్కడ గొర్రె కింద ఉంది. గొర్రె వాయిద్యములను మోగిస్తుంది. ఇక్కడ గొర్రె తిరుగుతుంది. ఆకుపచ్చ గొర్రె ఎక్కడ ఉంది? ఇక్కడ గొర్రె ఎండలో ఉంది. ఇక్కడ గొర్రె వానలో ఉంది. ఇక్కడ గొర్రె వాహనంలో ఉంది. ఇక్కడ రైలులో ఉంది. అయితే ఆకుపచ్చ రంగు ఎక్కడ ఉంది? ఇక్కడ గొర్రె గాలిపటమును ఎగరవేస్తుంది. ఇక్కడ గొర్రె అలల మీదుగా వెళ్తుంది. ఇక్కడ గొర్రె భయపడుతుంది. ఇక్కడ గొర్రె ధైర్యంగా ఉంది. అయితే ఆకుపచ్చ గొర్రె ఎక్కడ ఉంది? ఇక్కడ గొర్రె దగ్గరగా ఉంది. ఇక్కడ గొర్రె దూరంగా ఉంది. ఇక్కడ గొర్రె చంద్రుని పైన ఉంది. ఇక్కడ గొర్రె చుక్కలలో ఉంది. అయితే ఆకుపచ్చ గొర్రె ఎక్కడ ఉంది? ఆకుపచ్చ గొర్రె ఎక్కడ ఉంది? పేపర్ తిప్పి చూద్దామా? ఇక్కడుంది మన ఆకుపచ్చ గొర్రె.